បកកណ្ដាលអំណាចរំលឹកខួបរណសិរ្ស2ធ្នូដែលមន្ត្រីបកប្រឆាំងថានេះជាខួបវៀតណាមឈ្លានពានកម្ពុជាតុលាការបញ្ជូនសំណុំរឿងលោកកម្មសខាទៅជំនុំជម្រះសាលាធរក្រុងជម្រះលើនីតិវិធីស៊ើបអង្កេតបន្ថែមនៃសំណុំរឿងអតីតនារីកាអសិរ័យនៅខែក្រោយបុរដ្ឋជាង100នាក់នៅខេត្តត្បូងឃ្មុំតវ៉ាប្រឆាំងក្រុមហ៊ុនចិនដែលឈូសឆាយផលដំណាំពួកគាត់រួមនឹងព័ត៌មានផ្សេងៗទៀតបានលោកនាយកទីមន្ត្រីជាបន្តនេះខ្ញុំបាទសូមជូនព័ត៌មានពលស្ដាក្រុមឃ្លាំមើលកម្ពុជាទាមទារឲ្យរបបលហ៊ុនសែនលុបចោលសេចក្តីសម្រេចផ្ដាល់ដីប្រមាណជា40ហិកតាដល់ជនតរប្រទេសវៀតណាមនៅក្នុងខេត្តកំពង់ឆ្នាំងដោយចាត់ទុកថាសេចក្តីសម្រេចនេះនឹងធ្វើឲ្យប៉ះពាល់ដល់នឹងធ្វើឲ្យគ្រោះថ្នាក់ដល់ប្រទេសជាតិក្នុងពេលអនាគតមន្ត្រីរបបលហ៊ុនសែនមិនចាប់អារម្មណ៍នឹងសេចក្តីថ្លែងការណ៍នេះទេដោយការពៀតចំហថាអ្វីដែលរដ្ឋាភិបាលបានធ្វើគឺជារឿងធំត្រូវបាទលោកហេតស្មីរាយការណ៍ព័ត៌មាននេះក្រមឃ្លាំមើលកម្ពុជាបានច្រានចោលចំពោះសេចក្តីសម្រេចរបស់រដ្ឋាភិបាលដែលបានសម្រេចផ្តល់ដីចំនួន40ហិកតាដល់ជនអន្តោប្រវេសន៍វៀតណាមធ្វើលំនៅឋាននៅក្នុងឃុំស្វាយជ្រុំស្រុករលាភៀខេត្តកំពង់ឆ្នាំងដោយចាត់ទុកថាសេចក្តីសម្រេចនេះនឹងប៉ះពាល់ធ្ងន់ធ្ងរដល់ប្រទេសកម្ពុជានាពេលខាងមុខនៅក្នុងសេចក្តីថ្លែងការណ៍របស់ក្រមឃ្លាំមើលកម្ពុជាដែលទើបនឹងចេញផ្សាយនៅថ្ងៃទី2ខែធ្នូនេះបានអំពាវនាវឲ្យរដ្ឋាភិបាលលុបចោលជាបន្ទាន់នៅសេចក្តីសម្រេចនេះហើយរដ្ឋាភិបាលគួរតែយកចិត្តទុកដាក់ដោះស្រាយបញ្ហាដីធ្លីដល់ប្រជាពលរដ្ឋខ្មែរដែលត្រូវបានអ្នកមានអំណាចរំលោភបំពាននៅស្រុកកំពង់ត្រឡាចខេត្តកំពង់ឆ្នាំងនិងនៅក្នុងខេត្តកោះកុងជាដើមតំណាងក្រុមឃ្លាំមើលកម្ពុជានិងជាប្រធានសហភាពសហជីពកម្ពុជាលោករងជនបានបញ្ជាក់ថាសេចក្តីសម្រេចនេះមានគ្រោះថ្នាក់ណាស់ដល់ប្រទេសកម្ពុជានាពេលខាងមុខទី1អាចជាយុទ្ធសាស្ត្រផ្ការីកនៅក្នុងប្រទេសកម្ពុជាក្នុងការពង្រីកទឹកដីពីប្រទេសវៀតណាមទី2គឺជាយុទ្ធសាស្ត្របោះដុំថ្មដើម្បីស្ទង់ទឹករលកដើម្បីចង់មើលប្រតិកម្មពីប្រជាពលរដ្ឋខ្មែរនិងទី3អាចបង្កើតរដ្ឋបាលនៅក្នុងរដ្ឋដើម្បីគ្រប់គ្រងប្រទេសកម្ពុជាទាំងមូលនាពេលអនាគតគេមានអច្ឆតាចង់លើកតបអត្តន័យយើងជាបន្តបន្តយើងដូចជាប្រវត្តិសាស្ត្របានបន្សល់ទុកឲ្យកូនខ្មែរឲ្យប្រជាពលរដ្ឋខ្មែរបដិងហើយដូចជាកម្ពុជាខ្មែរកម្ពុជាក្រមអញ្ចឹងនៅពេលដែលគេមកខ្ចីដីយើងស្នាក់នៅបន្ទាប់មកគេរស់នៅជាផ្លូវការតែម្ដងអញ្ចឹងចំពោះបញ្ហានេះយើងប្រួយបារម្ភខ្លាចទៅដល់ចំណុចហ្នឹងអញ្ចឹងវាអាចរីកទីខាងក្នុងផងអាខាងក្រៅរួមមកផងអញ្ចឹងវាប្រឈមទៅនឹងគ្រោះថ្នាក់អាញាធរខាត់កំពង់ឆ្នាំងធ្លាប់បានលើកឡើងអំពីគម្រោងធ្វើអនុប្រយោគដោយកាត់ដីលិចទឹកចំនួន40ហិកតាស្ថិតនៅក្នុងភូមិដំបូកកកោះឃុំស្វាយជ្រុំស្រុករលាភៀស្ថិតនៅគៀកបឹងទន្លេសាបដើម្បីរៀបចំដីសម្បទានសង្គមកិច្ចឲ្យប្រជាពលរដ្ឋផ្លាស់ទីពីផ្ទះបណ្ដែតទឹកជាង 2,000 គ្រួសារមករស់នៅទីនេះក្នុងនោះភាគច្រើនជាជនជាតិវៀតណាមអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានមិនអើពើទៅនឹងសេចក្តីសម្រេចនេះទេដោយលោកថ្លែងការពៀសេចក្តីសម្រេចរបស់រដ្ឋាភិបាលថាធ្វើឡើងដោយត្រឹមត្រូវពីរដ្ឋាភិបាលតែចាត់ចែងហើយគេថាធ្វើមានទឹកទៀតហើយបាទអត់ទីក្បាលលើមុខទេបាទអភិបាលរងខេត្តកំពង់ឆ្នាំងនិងជាប្រធានគណៈកម្មការបម្លាស់ទីផ្ទះបណ្ដាទឹកលោកស៊ុនសវណ្ណរិទ្ធធ្លាប់បានអះអាងថាអ្នករស់នៅលើផ្ទះបណ្ដាទឹកមិនមែនមានតែជនជាតិវៀតណាមទេគឺមានជនជាតិខ្មែរនិងជនជាតិចាមផងដែរចំណែកអ្នកនាំពាក្យរដ្ឋាភិបាលលោកផៃស៊ីផានវិញក៏ធ្លាប់មានប្រសាសន៍ផងដែរថាលោកមិនបានដឹងអំពីផែនការលម្អិតនៃរឿងបម្លាស់ទីជនជាតិវៀតណាមឡើងគោកនោះទេតែលោកគ្រាន់តែដឹងថាជនជាតិវៀតណាមដែលរស់នៅលើផ្ទះបណ្ដាទឹកទាំងនោះមាន3ប្រភេទគឺអ្នកមករស់នៅពីមុននិងក្នុងអំឡុងឆ្នាំ1979អ្នករស់នៅក្នុងអំឡុងឆ្នាំ1990និងជនអន្តោប្រវេសន៍ខុសច្បាប់ខ្ញុំបាទហេងរស្មីអាស៊ីសេរី2រដ្ឋធានីវ៉ាស៊ីនតោនបាទលោកនេះជាទីមេត្រីព័ត៌មាននៅមុននេះបន្តិចគឺថាចៅក្រមស៊ើបសួរស្រឡាញ់ដំបងរាជធានីភ្នំពេញលោកគីរិទ្ធីបានសម្រេចបញ្ជូនសំណុំរឿងចាប់ប្រកាន់លោកកម្មសខាពិបត្តិសន្តិភាពឬត្រូវរើគ្នាជាមួយបរទេសទៅជំនុំជម្រះប៉ុន្តែមិនទាន់កំណត់កាលបរិច្ឆេទនៅឡើយទេនៅក្នុងសេចក្តីថ្លែងការណ៍របស់សាលាដំបងរាជធានីភ្នំពេញនេះមិនបានបញ្ជាក់អំពីកាលបរិច្ឆេទថាតើថ្ងៃណាយកទៅជំនុំជម្រះនៅឡើយមេធាវីលោកកម្មសខា
ประเทศกันอาปาสกุลเจียดโลกจันเจนบานมันเจียมันเลยมันในมันติดได้ท้าโลกเติบตาตัวบานดำนังในได้หายโลกก็มันตอนบานดังอัมพีท่าตาทางนักดาวเกยยกเตยจำนวนจุ่มแร่ได้ไปประท้าโลกมันตอนบานตัวเลยกาบรรจุนุนลายเตสิ่งใดปากกาปอร์เมียนบอสลาดมงในชุมชนเป็นในทางเด็กปีธนูในบางไฮท้ากลายเป็นบานซาวที่เรียกหนังเสือมันเกิดจับสับกรบ จ่ายกรมสืบสู้เป็นเคืองท้าเมียนพอต่างดับบรรทุกกรบกรอนเลยจนเลยจอดโลกกำศรัทธาปิดบอดสำเร็จเพียบจิมวยบอดเตห์หายจ่ายกรมบานสำเร็จบรรจุนจนจบจอดเตยตลากาจมดมจุ่มแร่บานลวนในจิตตีเมตรีในไทยนี่คือไทยปีธนู ไทยปีธนูกระทากระนาปะกระนำนัยบานปรารบควบสายสมุยฉน้ำในไทยบังการรณะเซปีธนูในซาสนสัจจะตมกอะไรที่พรมเป็นมันไรปะประชังจัดตกไทยปีธนูท้าจิตไทยดาวเวียดนามเชลินปินตะไบกัมพูชีจำนายอายุวิจนสังเกตเคยท้าไทยปีธนูเหมือนตอนตัวบานกาจับอารมณ์ปีอยู่วิจนนุตีบานละเวนสมัยริกาปอร์เมนีกรมเมดานอมระบบกรมพนมเป็นบานอมคณีปรารบควบตีสายสมุยฉน้ำ ในไทยบังการณะเซปีธนูได้ขณะปะการณ์นักหายปฏิการในทาจิบบพหัตในการโรงเรียนมินจิวัตรลางเวงระบอบเจ็ดเมตพุ่มนั่งประชีจนกัมพูชีประเทศเกตโยขณะปะการณ์นักหนึ่งเจียประเทศกรมประชาเจรณะเซซามกีอภิวัตเมตพุ่มกัมพูชีลูกเฮงสมรินเจเนตดังนอมรำลึกครบรณะเซปีธนูหายลูกบานจัดตกทารณะเซปีธนูบานรำดอนนั่งสังครูจิวัตรปรอดขมาแตงออกเหนีย หนึ่งบานสดากอสร้างอภิวัตสังกุมเจ็ดในกรุปตึกตีเพื่อไอเมตพุ่มกัมพูชีเมียนกาไกลปลายหมกหมดทำไมจีบันตอบันตอบลูกเลือกหลางตามระยะเฟซบุ๊กท่าปัจจุบันเกอไอเมื่อเคยปตอลพเนจในสมัตพอลเลือกกรุปวิสัยดอยจานเอชกะในกรุปตึกตีได้การเจนปีกาปรังปรายระบอบริยรัฐาภิบาลกรองการดักนอมระบอบคณะปะประชาชนกัมพูชีรีไอเมดักนอมระบอบกรองพนมเปญลูกคนแสน มันบานโจรวมขนมปีทีรำลึกครบปีธนูในชนามในเตแต่โลกบานบังหอซาอบอซาโตควบตีสายสมุยชนามในไทยรณะเซปีธนูในได้โลกคนแสนเลือกล้างทาไทยตีปีธนูจิตไทยได้ขมายในสนาหาเจียดมวยกรมบานประมลประดมเคลียในสกสนูลขาดกระเจดดัมใบดะเจงในแผนการรมดอเจียดเจนปีระบบกัมพูชีประเจียธปไตยบัตุเจียปะการอำนาจบานจัดตกไทยตีปีธนูจิตไทยจับประดามดอจ้า ขนงการประดูรมลมขมายกระห่อมแต่สำหรับปะประชังนังแนวิเพียอ้างทาไทยตีปีธนูจีไทยได้เวียดนามจับประดามเชียนเปียนโจตกได้กัมพูชีดำนางเรียกจวบชนาทมันโดซิมเรียบนังกินแนสลายเชียวปัญหาพรมแดนกัมพูชีจมวยเวียดนามลูกอมสมานอ้างทาไทยตีปีธนูคือโดยไทยปรำปีมากราได้จีไทยได้เวียดนามเลือกตอบโจเชียนเปียนประเทศกัมพูชีลูกทาได้ซาแต่ไทยตีปีธนูนังไทยปรำปีมากราในหาย เติบเวียดนามเมียนและตัวตรากัมพูชีบานดับฉน้ำดอกฉน้ำมวยปวนประมวลร้อยแปดสิบประมวลสำหรับดำนางเรียกจบชนาทรุ่นนี้ไทยตีปีธนูขมิ้นจำนวนวิจิมียนสำหรับกัมพูชีเต่แต่เวียดนามจำนวนปีไทยตีปีธนูได้บังคับมาลูกคนแสนเพื่อสันติสัญญาฉน้ำมวยปวนประมวลร้อยแปดสิบปีหนึ่งฉน้ำมวยปวนประมวลร้อยแปดสิบใบกัดตักได้เอาเวียดนามบรรทายปีนี้ลูกอมสำอางท่าตามระยะไทยตีปีธนู เวียดนามบานสำหรับแผนการบรรจุจนเจ็ดระบอกเก๋เอาหมกรุ่นในกัมพูชีจานสันทักสันทอบดาสอบไงลูกอาอังทากาเอาดำไลไทยตีปีธนูคือสมานังเอาดำไลสันทิสัญญากัดตักได้นังสกรรมมาเพียบบรรจุจนเจ็ดเวียดนามโจมหมกรุ่นในกัมพูชีโดยสอบไงนี่ ปีธนูคือเมียนไอตอนทำไปใหญ่ตอนขมายกลางปีแค่กับใบอายุนไปนั่งอายุจนเจ็ดยุนมันต่อรุ่นเราก็ไม่เชื่อนั่งไปจุนจนเจ็ดยุนมาต่อมาเตี้ยทั้งน้ำเต็มปีปีธนูไอ้นั่งผมเปิลมากระนั้นไอ้น้ำมอยขมายน้ำตามเจดายน้ำบัดบอกในสายจำกัดนะแต่บัดในสายจำกัดบอกก็คือบัดได้ขมายไปน้ำมอยยุนเราไปสักสักงานนั่นคือมอปีปีธนูนั่งผมเปิลมากระนั้นไอ้จำนายสมาชิกกรมเนี่ยวิเพียวไว้ขมายลูกบองได้ สังเกตเคยทาไทยตีปีธนูมันเมียนอดิปุลหรือแต่ตัวบานกาเอาดำไลปีกรมอยู่วจนจำนวนกลายเลยลูกทาอยู่วจนมันจับอารมณ์จมพัวไทยตีปีธนูเตแต่อยู่วจนจับอารมณ์นังสถานอภิเษกนโยบายปัจจุบันโดยจีกาประชมนังกากัดปลายประปวนอนุกรุปุล EBA วิบัตินโยบายเลือดที่ประเจียธปไตยนังสัตย์ไรเพียบบรรจัยมาเตจีดามลูกบงได้บรรทออทากณะปะการอำนาจ แต่งแต่เชียร์เยี่ยมเก่งจำในนโยบายปีไทยตีปีธนูนี่ปอนแต่การเทอร์แบบนี้มันแมนจีจำนวนได้ยุวชนสมัยกลางจังบานเลยลูกทากายกไทยตีปีธนูมาโฆษณามันตรำตายขมิ้นอัตโปรเลยยุวชนเต
ทำเตียงถวยบัตรบองสำเร็จกรมเต้าเตียดพอง ខ្ញុំគិតថាគណៈបព្វជិជនកម្ពុជាទោះបីគាត់ខិតខំប្រឹងប្រែងស្រែអស់កំពុងកកយ៉ាងណាក៏ដោយក៏ពីធ្នូគាត់កម្ពុជាយើងរំលឹកដល់យុវជនចំនួនក្រោយខ្ញុំគិតថាមិនមានឥទ្ធិពលដល់យុវជនទេពីព្រោះថាយុវជនគាត់បានមើលឃើញពីសមិទ្ធផលដែលគណៈបព្វជិជនកម្ពុជាកំពុងតែបុលកំពុងតែធ្វើឲ្យសិទ្ធិគេហៅថាបញ្ហាសិទ្ធិមនុស្សរ៉ាំរ៉ៃបញ្ហាកាំងនយោបាយចាប់ដាក់អនុគ្រោះពន្ធពីសហគមន៍អឺរ៉ុបហើយចឹងទៅ
ទោះបីជារណសិរ្សពីធ្នូរងការរិះគន់ពីគណៈបកប្រឆាំងនិងសង្គមស៊ីវិលរាល់ឆ្នាំថាជាថ្ងៃដែលវៀតណាមចាប់ផ្ដើមឈ្លានពានកម្ពុជាឬជាថ្ងៃដែលវៀតណាមចាប់ផ្ដើមលើកបន្ទប់ខ្មែរក្រហមមួយក្រុមថ្មីដើម្បីបដូររំលំក្រុមខ្មែរក្រហមចាស់ដែលលែងស្ដាប់បង្គាប់វៀតណាមក៏ដោយក៏គណៈបកប្រជាជនកម្ពុជា มันได้ขอคานขนงการรำลึกครบปีธนูมาดองนาเลยโดยบานภาษาจวบเตือนทนายปรำปีมกราให้บรรจุทนายปรำปีมกราจิตทนายชุบสำราระบอบเจียดเตียดพองรณเซปีธนูหรือรณเซสามกีอภิวัตเมตพูมกัมพูชีได้เมียนชโมดามทารณเซสามกีสังครูเจียดกัมพูชีตรือบานบังการล้างในไทยตีปีแขกธนูชนะไม่ปวนประมวลร้อยเจ็ดสับปรำใบในภูมิเจิงโคลคมปีธนูสกสโนลคาจระเจกณะปะการอำนาจ บานกอสร้างสโตปนุสาวรีมวยในตีนุดังใบรำลึกควบไทยตีปีธนูจีเรียงรอฉน้ำปะการอำนาจแตงจะนอมคเนเตอร์ประรบควบปีธนูในตีจางนุหายกาปีควบเลือกตีสายสับฉน้ำขนมฉน้ำปีปอนดับรำใบคณะปะการอำนาจบ้านอันเจยนำนางรัฐาภิบาลเวียดนามโจรวมประรบควบกรรมวิธีจมวยคเนียรณเซปีธนูนี่ตัวบานกาจรมเจริญหนึ่งอุปถัมภ์แตงสรองภายในกองทัพสเพียวุฒหนึ่งยุทธศาสตร์เพื่อสังเครียมปีประเทศเวียดนาม ขยมบาดแบนสกเม็ดอาซีสไรปีรัฐนีวาชิงตันบาลูนิกิติมิตรไรทั้งไงตีปีธนูนี่คือจะทั้งไงดัลเมียนเพียบจำรงจำราหรือเวียมาเตะปีเซนคเนียทางคณะปะการอำนาจ ថាថ្ងៃពីធ្នូនេះគឺជាថ្ងៃដ៏អស្ចារ្យជាថ្ងៃដែលវៀតណាមជួយសង្គ្រោះបរតកម្ពុជាចេញពីរបបខ្មែរក្រហមរីឯមតិខាងគណៈបកប្រឆាំងនិងអ្នកវិភាគមួយចំនួនលើកឡើងថាថ្ងៃទី2ធ្នូគឺជាថ្ងៃដែលវៀតណាមចូលឈ្លានពានទឹកដីកម្ពុជាហើយក៏ជាថ្ងៃដែលមានខ្មែរក្រហមទី2ដែរ บาดตาจมพัวเจสนาระบอบในวิพีจมพัวในวิพีจ้าวซาคือโลกนัดลายมหายวิญตาโลกมีมัตเตยบอลแบบนายแล้วนี่ยังบางจบโลกตามประปอนตัวซับนำไปไอ้โลกบอกสลายมันแทมถัดตาอัตนาในไทยปีธนูนุ่งหนึ่งมีในแบบนาเป็ดประกอบนุบาดจิตมงคลมาสมจิตสุโลกนัดลายมหายบาดจิตมงคล บ่าลงนัดโดยเจอลงนัดบานดับสเลริกาบันไม่ในหายแต่ตอนนั้นไทยปีธนูหายทั้งไงนี่คือจิตไงครบที่สายสมวยชนำตายมาดองในกาบังการรณเซปีธนูและคณะปะพิจารณาเชียบันเลือกดำการทั้งไงนี่หายจากตกทางทั้งไงนี่จิตไงดอกจ้าจิตไงดัลคางรณเซปีธนูบันช่วยสังครุปรกรรมเชียจังปีสมัยขมายกระหอบจำพวกทศนาลมดับเป็นตาทั้งไงปีธนูนี่หนึ่งมีอัตนาใบหน้าแต่ปัจจุบันเทบัต อันเช่นบ่าเอ่อผมสมเลือกโยกได้ปฏิกาขนมประวัติศาสตร์ให้การประวัติศาสตร์บ่าแบกชมดังให้ได้มีกับตราในโครงไอกระสานี้นี่บ่าคือทั้งไงบ่าเพย์การปีธนูนี้เจตไงบังการรณเซย์สามกีสังครูเชียดบ่า นั่นยึดกิจกรรมนั้นมาได้บุกเดินยึดโยหะการจะไรเนี่ยนะบ่าหายคือจะทั้งไงมาเพย์ปรามธนูชนะมาปวนบวชจัดสมบัยคืออะไรไปจะมาเพย์ไปที่ไหนกลายมาเนี่ยกองทัพเวียดนามโจมาช่วยเปลี่ยนปฏิกรรมจีบ่าเนี่ยหายก็รวมกับความตะหอมบ่าจะทั้งไงใบมกราชนะมาปวนบวชจัดสมบูรณ์บ่า ทางกระทรวงการต่างประเทศประเทศกระต่ายบางพยานตัวเล็กน้อยตกประเด็นกระได้ประเทศกรมประชาสันสอบในองค์การต่างประเทศปีการเชียร์เปลี่ยนหรือบ่ได้กองทัพเวียดนามมาเลือกปฏิกรรมเชียร์ป่ะจะให้สมบัติการก็ประชุมกรมประชาสันสอบเชียร์ประเทศป่ะทั้งไงจะได้ ดอกมวยมกรา ในชั้นนำพวกเปิดจัดประมวลนั้น
trong bữa sáng sau này sống nó có bán rồi đấy tập với chung và tám xung đồng tố đầu bò đấy cầm với chia chia từ bàn tay và hai cứ đấy với chung nó cứ đấy đọc mới bị thế này đọc mua mặt cả đá đọc pi đọc bấy hai nữa đọc trăm mặt cả đá cho nên bôi chất cũng buồn và chè và với nhà ná để tới tầm ná để hãy đừng tập đăng to và anh được cầm bật ra sau này sống nên cứ từ ngoài cả họ cứ đặt thả và cầm chia chia chặt cái bàn tài trắng kia đó và cô ná để sống lại nhiều cầm xe nụ chia thiên cứ lưu chọn cua nằm bay tầm nắng cầm chia tập tay tập đăng và จะโจ้จะประเด็นในกรมประชาสัมพันธ์นั่งแจ้มาไปตะโกนนะตะบานเกลือจุ่มเลือดจังแบบมุนอันนั้นในขณะที่บุญแบบมักกระดาตัวต่อไปกลางขณะที่ผมบุ้ยในขณะมักกระดาฉันบอกจะจัดผมบุ้นขณะที่ผมบุ้นแบบมักกระดาฉันจัดผมบุ้นตัวต่อกรมอยู่โยกในเตรียมจำโจ้ประชุม ตรงประสาสันสกนี่องค์การสัมพันธ์เชียร์ว่าเวทเนปีนั้นคือจะรอได้ไปมักกะไรที่ไปมักกะราในที่ดับบุญมักกะราในที่ประชุมนั้นก็มีการของการในที่ไปมักกะราเนื้อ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 เน
khơi hay cứ bật cá là dùng tăng nè hạt cá trở lại rương thả na rụng đó nó dùng tăng hay cái đó là ta đã pi và cả là pi thulu cho nó mà phải làm thulu đó nè cá rụng lung mà đã rứa đó mà phơi mặt cả ra thế chứ bà cá rụng lung mà đã rụng bò ngoài cả hòm đó cá đã ra nó sờ lên ai co cho bàn thế bà nè tôi giờ tôi hãy chỉ mặt thay nên bà nè mình tha đã chia cá rụng co bà ແລະជាដែលជោគជ័យក្នុងការរបស់របបខ្មែរប្រទេសពីដែលរបបខ្មែរប្រឡាយទូសាខ្មែរក្រហមហ្នឹងបាទតើមានកងទ័ពដែលគ្រប់គ្រាន់ទេបាទដើម្បីរំលំដែលរបបខ្មែរក្រហមនោះរួចដែលទីទី2ទៅដល់ត្រាចំពើមករាទៅចុះបាទតើកងទ័ពទន់ទេហើយតើគ្រប់ចាំរបបនោះដែរ ແລະປະເທດມະກະລາເນຕາມີຕ້ອງຕອບຂ້ວາຍນັ້ນມັນໂຕມາກັນກັບວ່າໄດ້ຕິດຄົງຝຶກໄປຢ່າງເດບາດເຈັ່ງປະໄຕອັນໃດເມື່ອຕາມອາຍກະສານິກາຕໍ່ວ່າຈະເຈີດເວຍຽດຄືນຶງວ່າໄດ້ອະກົມປະຊາສັນສັນສົມນຸບາດຄືທາງຈັນນັ້ນເຈົ້າຖ້າໄດ້ໃຫ້ກໍສະບາຍຊຽນນຸກໍ สาธารณรัฐประชาธิปไตยกัมพูชานั้นคือชื่อระบอบอยองระบอบกระได้กองทัพเวียดนามเตอยองเวียดนามเตแต่เนี่ยนะได้ชื่อรัฐบาลหรือก็ระบอบสอบฉบับตำนานกระได้ประเทศกัมพูชาเตจะให้บ้านคือในสตูสวะขมายกระหอม ถ้าจีอันนั้นรัฐบาลสอบฉบับหายที่เอาโจทย์ในกุยให้ต่อว่าในแต่กรมประชาสัมพันธ์ที่องค์การสหประชาชาติที่ปฏิเสธอัตตัวสกอลว่าในสาธารณรัฐประชาธิปไตยกัมพูชาที่ตู้สิบเอ็ดกาต่อว่าคลั่งคล้าปีสหภาพโซเวียต ប่ะតែជួយគ្រប់គ្រងវៀតណាមហើយនឹងពីប្រទេសវៀតណាមក៏ដោយបាទចា៎បាទហើយក៏គេទទួលស្គាល់នៅតែទទួលស្គាល់កម្ពុជាជាប្រជាធិបតេយ្យដែរជាដែលរបបដែលឬរដ្ឋាភិបាលស្របច្បាប់តំណាងប្រទេសកម្ពុជាបាទហើយគឺដែរសាធារណរដ្ឋប្រជាមានកម្ពុជាជាអ្នករដ្ឋាភិបាល អត់ស្របច្បាប់ណា
tại thằng lái đảo đã còn tốt chuyển tiến Việt Nam và sẽ hai cả chợ sài và hướng khi thả bỏ sài và mấy ba ta mà rong kia đấy chứ chưa mình thắng kia nên tụi ông cứ bỏ sài cho bà chứ bà lúc nãy bánh hà đã sầm khăn môi tiết khơi thà đôi lúc lúc nãy bà đi bỏ bằng pi bật ca chia bằng to bằng top một lý ก็ในพิเศษที่ก็เมื่อเคยโดยรวมได้โดยโยงเรื่องอักษรประวัติศาสตร์จีนโยงเรื่องสันเพียบสันเพียบเปิดก็เป็นไปปัญหาสำคัญให้ดับใบบัญชีเมื่อดังน้อมปัจจุบันนั่งยอดไทยปีธนูจับตกทายเกิดไงรวมดอกไปเชียร์เพราะให้เลือกดำกลางไทยปีธนูนั่งให้ดังคนเวียดนามคลังมาแบบให้ดับใบเชียร์ดังคนเวียดนามคลังมาแบบ คือสกัดนั่นคือดับเบิ้ลได้ปิจิตาสาธารณรัฐประชาธิปไตยกัมพูชีรัฐไทยบาสรอบฉบับบาดเนี่ยบาดเนี่ยสำคัญนะก็นะบอกตึกในยีปีเรื่องนั้นนะฉบับอันตรายนะบาดบาดเบอร์เกิดอันเป็นบาสันชีอัน อันนั้นคือแบบใบกับเอาชาเนี่ยกองทัพในเวียดนามมาเชียนเปลี่ยนแบบว่าเชียนเปลี่ยนนั่นคือกระทรวงฉบับบรรดาชีรวมลุกฉบับบรรดาจีนรวมลุกอัตตปไตยเพียบไอเกเรียบูนาเพียบตึกได้หรือว่าปฏิมุ่ยแบบอันนั้นคือเต้าตักเก่าโตนะแบบแบบจังมวยแบบเกิดปีดำไล่เชียร์ประวัติศาสตร์วิ่งตาไงมาไพ่ใบต่อลา ไทยปีทูปรปีเมกรานั้นไงหน้าดอนมีดำไรเชียร์ประวัติศาสตร์ดอกไม้กูดอกดังกลกูดอกดำเล็กไทยเนเปิลอะไรนี่เคยทาจับปีชนำปีปอนมาไพ่เตอร์ดอกทาบ้าบันลบไงมาไพ่ใบต่อล้านจะมีบอลเชียร์ดอกนูไว้จะมีบอลเชียร์ไฮโนไฮเนเปิลเลยดำกลางไทยปีทูนี่บัดแต่จำเป็นอัตราอัตราออกบัดปัญญาเกาะตัวยี่เกี้ยแบบไพ่ไปตุลาบัด คือเจตนาใดอันตรายเชียดบาดตะกุมอันตรายเชียดโปรเพียรในจมูกขมายนั้นบาดท้านะประจอบตะเกียบตะโบดายนั้นนะบาดท้ายนั้นจะตกเอาอย่าได้ไปเชียร์ประหลัดขมายนั้นเมียนอย่าได้สไฟสำราญสัมปีอย่าดอกบอบกรุบกรองรอดบาดดอกกลวนมันเอาอย่าได้ปฏิณามาเชียร์เพียรหายคือนะจับใจจู้อย่าได้ สุดสุดไอ้สมบัติชั่วระบอบนาไอ้ไต่การระบอบนาในระบอบนาในกลุ่มกรมปฏิกรรมเชียร์นั่นคือตุกเอาอย่าได้ไปเชียร์ปลอดยืนนั่นคือในปราประเนื้ออย่าได้สุดสวยสมรัยแต่นั่นคือตรงชาอันตรายเชียร์ฉบับอันตรายเชียร์สำคัญนะบาดเจ็บนั่นนะบาดจังหายบัญชีได้กี่เมียนได้เงินได้การชุบบัญชีได้ ประจอบสังเครียมบ่ให้อเมริกาบอกชนะบ่นะสกอลดับใบเอาไปเชียร์บอลนั่นคือปราประในสุดไฟสำไรนะตายยืนกับสำไรแล้วโยกระบบน้าดับใบกับกรุ๊ปโรงกับได้ประเทศระบบกลัวนั่นเองบ่ดับเอาไปเชียร์เชียร์เชียร์บอกเจ๊เจี๊ยงไอ้จับใจชั่วบ่ แต่การจับใจชั่วถ้าเหมือนเชียร์ปฏิอาณาไอเกรตีอาจจะปฏิเมียนอาจจะปฏิเพียบที่บาดหายก็เชียร์ไปเชียร์จนนั้นก็อดเมียนอาจจะสุดไฟสมัยได้บาดอันนั้นดูเชียร์นานุกุมหรือว่าเกย์เต้บาดเจ้บาด บาดบาดเอาคนลงมาดัดจะจังกล้าจังสุดเคลย์แต่ตรงไทยปีนู่นในโดยจะลงมาเป็นภาษาจังคือรัฐบาลปัจจุบันในดังคนในจังไปเจาะท่ารัฐบาลปัจจุบันในใจเจียยองระบบวิทยาลัยตีบ่าใช่อันนั้นคืออะไรเกาอะไรชนะมวยปลอมกับการสบายมาอันนั้นคืออาจารย์เปิดตั้งไปชั่งปลอมกับการสมวยคือเกาแต่เมียนแต่กระโปรงไปกระโปรงไปหายนั้นเมียนได้เกี่ยนกระโปรงไปกระโปรงไปที่กระโปรงไปอดดอมกระโปรงภาษาจีน อะไรพิซซ่าองเล่สอการนั่นก็เอสเซนซีเอสเซนซีบ้างคือได้มาเอสเซนซีนั่นคือกี้ได้องค์การจะทำบ้านจอนฟูฟเตอร์จำนางได้อัตุปไตยเพียบไอคริสได้
ไอ้กระเพียดไอ้กระเรียกระบบปฏิกรรมชีพรูปกรรมปฏิกรรมชีคือชีปฏิไอ้กระเรียกเยโฮไฮเยโมตังจากการหาสบายบ่าเนี่ยแต่ไปดอกสายไปจับสิ่งเพียบให้นึงตุกเอาปฏิบัติการกมาหนึ่งมีสวายสบายโอเคแต่สถาบันนั้นไอ้สถาบันจอมปูนั้นคือจะมีตำนานรูปเพียกีได้จับบังคลีเตอร์บ่าจะมีเพียกีนะ คือการเปิดเกี่ยวกับอันนี้ถ้าเราเรียนมันเรียนได้ก็ถ้าแล้วมาโจมจะออกเรียนแล้วตรงนั้นนะได้กรมประชาชีพจอดฟูนเตอร์บ้านเจ้าโอ้ยตุกอ้อยปุ่นจีบรัดก็ได้สมรัยเตอร์บ้านตามเรียกการบอกชอบได้เรียกจอมเอาก็ได้องค์การสับจีเจียนนั้นอุนตะหนึ่งไอ้บ้าน ดังไปได้ชื่อเรื่องแต่ละปะนะได้ครูได้โจชัดเอาเจอได้ตุกตัวรอดมาปราบปรามนายบอกครูเนี่ยตุกตัวก็จะปฏิบัติไปปฏิบัติการโจมตีกองปฏิคือบ้านสมัยหาท่าปฏิกรรมเชียร์เนี่ยเต้าได้อนุบัติและที่ปฏิบัติสลายถูกปะเนี่ยจะดีสุดมนุษย์มา หากเกิดอเมริกาไอเกรียจะจะสโนว์ได้นี่จะรับปฏิเสธไรบาดจะบาดบาดคนจราลงและบาดคนบาดสมจิมริบเลียบาดอ๋อคนบาดบาดมีเรียบบาดบาดโดนเนี่ยกิติมือไรปลอดเชียงไรเนี่ยรู้เนื้อช่องดอมบายใครจะบงคมบาดเลือกเนี่ยควอดเครื่องจ้าหรือบกกรมหงส์เจนหรือพวกแกอังท้าบาดกายบาดเพลย์หนึ่งชูชายพอลำน้ำปลอดอ้อจิตรันหักตา จำนายาทว่าอ่างท้ากรมปรอดมันเพื่อการศึกษาหรือได้ระบบกรมหงส์เจนตะวันมาลงเสียงมนุษย์อเมริกาโฟร์มินีโปรเจกต์ปรอดเชียงมรอยเนี่ยรูนเนปภูมิสายปรังหนึ่งภูมิบอสนาคุมตะเปียงปริงสกับบ่ายเอาดังนาทายตีปีขาดทุนทากรมหงส์เจนชมูฮามดีวีอินเดเวสเมนต์บานชูชายพอดำนำการศึกษาระบบปัจจุบันเชียงมาเพกุซานั่งบารมลบอมเปลี่ยนไปสหกุมภูมิสายปรังเชียงมวยปอนหายตา ประชีพรอดมาเนี่ยขนงจำนำประชีพรอดจิจาเนี่ยเสียดรูนเนอร์ภูมิบอสนาลูกหมดมนอดังทากรมหงเจนบานปลาเครื่องจะปรามเครื่องชูชายพอลำน้ำดำลงมีหนังสวายจันตีระบอบประชีพรอดออกเชียงมาเพย์ไฮตาหนังบานยกเครื่องจะกายปลายเพลย์บุกสายมันเอาประชีพรอดเพื่อลำนาลูกบรรทันทาไปสหกุมดากรมหงรวมลบยกนุเมียนต่ำหงเชียงมวยปอนไฮตา เจียดบอลจำรกไตรโปงโกนในคายวาซาหนังเจียดบอลสมบูรณ์ดาวสัตว์สลับหนังสัตว์ไตรรูนเอประชีพรอดมาเนี่ยติดรูนเอภูมิสายปรังคุมดอมบายลูกเฮือนสุนิดปราบอสีสายทากรมประชีพรอดมันอนุญาตอ่อยกรมหุ่นจันวินิยุกได้ดับบอลนุจิตได้ขาดปลุกไปสหกุมสายปรังบานโจบัญชีจีไปอาเพรอรุยหอยกาปิชามปีปอนปีปีกระทรวงกสิกรรม ลูกทามหาจตาระบกกรมหนกรูรวมลบยกในประชาคมเชียงมวยปอนหายตาแต่สองดอยขมิ้นไอกระซาจบาลล้อปีรถทาพิบาลลูกอมปิวเนวอาญาโถกูตาระซาในประชาคมภูมิสายปรังตุกเจียดบอลอาเพรียโปรตีนุเจียจมรกไตรปองโกนนึ่งจมรกสัตว์บาซีรูนเนอร์เชียปิเซจีก่อนไล่ดาวประเชียบรอดรอบรอยกรุซาในซาไตรเนรดาวซา มายมโยคอยกรมหนังเฟอร์ดับเปเปอร์ยังเฟอร์ดเวียผู้หายไปใหญ่กรมหนังบ่าหายอายุติดพอได้โจมมอชูชายนั่งยุบโจมมอดังยุบมอปาดน้ำย่อมให้นั่งตะเกียบรอดย่อมเลยขนมพมนั่งมาไปมวยกระสาวได้นั่งวินเนอร์แดนเนี้ยได้แต่ตะลิบบ่ปีป่าที่จมรงสัตว์ไตรพ้องให้นั่งเป็นมนั่งเป็นเนียนสัตว์พมน้อยน้อยได้ก็เนียนสัตว์สัตว์ชูสัตว์ไตรยังยังก็ซาดับเปียนเลยนั่งเวียนน้อยได้นักเพี้ยติ อาศัยในปุ่มตอนอาจจะตรงดำนากรมหุ่นจันชั่วหามดีวีอินเดเวสเมนต์ดาวใบสมกาบอมพลูจูบุญเรืองนี้บานทายอย่างนั้นในลาวตีในไทยตีปีแค่ธนูจอมนายอาภิบาลสกดำใบลูกสกสรดเมียประสาทาในดมอนุเจดได้กรรมสิทธิ์ระบอบกรมหุ่นจันหากรมไปเชียร์ประวัติวินตีได้ทัวร์การศึกษาเลือกได้ระบอบกรมหุ่น
លោកបញ្ជាក់ថាកន្លងទៅក្រុមហ៊ុនចិនបានទិញដីពីក្រុមប្រជាពលរដ្ឋនៅតំបន់នោះដោយមានប្លង់កម្មសិទ្ធិត្រឹមត្រូវពីមន្ត្រីជំនាញសូរិយោដីទៀតផងលោកបានថែមថារដ្ឋាភិបាលក៏បានធ្វើអនុប្រយោគដីតំបន់នោះដែរកាលពីពេលកន្លងទៅ ដែលនៅក្នុងអន្តរជាតិសហគមន៍ឬក៏ជាដែនជំរកត្រីទេវាជាដីកម្មសិទ្ធិស្របច្បាប់របស់ក្រុមហ៊ុនចិនហ្នឹងបាទហើយក្រុមហ៊ុនចិនគេមានសិទ្ធិពេញលេងតាមផ្លូវច្បាប់ដើម្បីធ្វើសកម្មភាពនៅលើដីគេប៉ុន្តែកន្លងមកអាជ្ញាធរយើងតែងតែបានជួយដំណឹងដល់បងប្អូនជាជនដែលគាត់ពាក់ព័ន្ធថារមមកឲ្យចូលទៅជិះវាងការកាត់បងអីផ្សេងហ្នឹងតែគាត់នៅជាជនយើងនៅតែមួយហ្នឹងគាត់នៅតកម្មភាពដាំដុះនៅលើហ្នឹងព្រៃ
ในกรมประชีพรัฐาอาญาโทมูจำนวนบานคบคดเนียลุกลุกในเปรียงสมรัยระบบรัฐาภิบาลได้กรมประชีพรัฐาอาญาโทมูจำนวนบานคบคดเนียลุกลุกในเปรียงสมรัยระบบรัฐาภิบาลได้กรมประชีพรัฐาอาญาโทมูจำนวนบานคบคดเนียลุกลุกในเปรียงสมรัยระบบรัฐาภิบาลได้กรมประชีพรัฐาอาญาโทมูจำนวนบานคบคดเนียลุกลุกในเปรียงสมรัยระบบรัฐาภิบาลได้กรมประชีพรัฐาอาญาโทมูจำนวนบานคบคดเนียลุกลุกในเปรียงสมรัยระบบรัฐาภิบาลได้กรมประชีพรัฐาอาญาโทมูจำนวนบานคบคดเนียลุกลุกในเปรียง
ในสหกุมอ้อมมูจำนวนทมแต่เอากรมหุ่นจันนักบานคุบคดขณีทั่วพลองจีประปอนมนตรีสมรสสมรสมาคมอาจหกแขกบงขมุมลูกเลยใส่หานบานจัดตุกาชูชายพอดำนำนังกากัดไตรเพลวปีสำนักกรมหุ่นจันทากีตึงเวือเขาฉบับลูกทายาโทเตอร์แต่ยกจัดตุกดะดอสไซหรือนิจิบันตอนนังเตอร์แต่ตัวเขาเตอร์เลือเรื่องนี้ลูกทายฉบับภูมิบาลเมตราประบายใจทา จนบอร์ติหรือกรมหุ้นไอกระจุนขมิ้นเสร็จการกลับในทะเลเจียกรรมเสร็จในขนมปังกัมพูชีจะได้ขาดจึงเมื่อยืมไฟแต่เลือตุ่นเพียบชิมาฟคือเขาแต่งสร้างผู้วิจิตรเปิ้ลมุ้ยได้ผมปล่อยปลายตรอสมัติเนี่ยตกใจการนาฏกายปลายเฉยจึงมีในทางวิผมปล่อยปลายตรอสมัติชาเทียนนับบ่อรอดจนบอร์ติได้บานคลายเหมือนลำบานเส้นเจ็ดดามใบเอาคลายเจียกรรมเสร็จตะโกนเลยได้ในกัมพูชีนั่งเตยกรันติโต โดยเมียนใจในขนมเมียนตราปีไอห้าสมุยหนึ่งในฉบับภูมิวาชนาปีปอนด์มวยนี่กรมประชีพประรดห่างท่ากรมหุ่นบานพระอาชูชายพอดำน้ำในรถเสื้อไทยที่ปีไข่ธนูบนตอปีประชีพประรดนอมคณีตอว้าหนึ่งเตรียมตีไอบุญชบสกรรมอภิพชูชายนุชีบันตอนขยมบาดเสกบอลดัดอาซีสไรปีรถเทนีวอชิงตันประชีพประรดเชียงมวยเนี่ยรู้ในภูมิสาย บัตรลงในจิตติมือไตรกระทำทั้งไงติดปีธนูในซอลตายอย่าเปลี่ยนดับทั้งไงติดเตะคืออย่างอยู่บ่มพอดทำทั้งไงติดดับปีธนูดาวระบบหลงแสนหนึ่งทลายตอบตือหนึ่งระบายการเวียดดับลายปัดท่อมระบบขณะกรรมการรบมุ่นหนึ่งสาธิตระบบเชียนเตอร์สำหรับเก็บเจ็ดเก็บเลยกาถ้าตาเตรียมจูประปอนอันกรุปุนกรุปมกตมหนึ่งจังอ้อเลือกแรงแต่อวดเอบีเอเรียงนาขณะการ คณะกรรมการอรบเวียดดมไลค์ขนมระบายการปัดท่อมระบบโคลนท้าเมียนการหลุมลบบ่มเปลี่ยนทุนทงโงนังเกียร์ประปอนแต่เลยสัญญาบายสัตว์ประวัติสัตว์การเงี้ยสัตว์ในทลีหนึ่งสัตว์สังคมสิวิลหนึ่งบทท้อในกัมพูชีระบายการกบาลเลือกลางได้อมปีการรัฐบัตรเลยลมหอสังคมสิวิลเนื่องการเป็นมรดกทางพิบาลพองได้ตาระบบครองปิงบันทเวจุนักกายนะบันทเวจุนักกายอย่างโดยมันเลยคละ ระยะเปลี่ยนจังกรายนี้ดอกไม้ใกล้ลำอสังกดอกไม้ใกล้ลำอสังกงสิเวลจิตโน่นังกาเหมือนเชี่ยสาพิบรบกับอ้อยชิวประปอนอันกรุปนอีเบนีบาทสมโลนี้รงจำตุสนาบัตรสัมผัสเชื่อมวยดำเนินองค์การสังคมสิเวลในโครงการสายตัวระบบตัวตัวอีสไรจับปีมองพรำใบสามสับปรานตีดอกมองพรำบุญปรานตียุบนี้กับใบขานบาทสมอกุลบาทโลนี้จิตมือไตรแต่ตรงหนึ่ง กรรมเกียร์กับปงตายประชมนังกาบัดบองประปอนอันกรุปนอีเบเอในได้รีไอกรรมกรงจะวิ่งกอดโอนจะอายได้ถ้าปวดกอดคลางเงยเทเวอร์เนเปิลสาพิบรบจิตไรประปอนอันกรุปนอีเบเอในปัญหาในเทเวอร์ไอปวดกอดปลุยบารมการแต่ครั้งอัมพีโจเวสนาบัดปวดกอดโดยซาตาออซานเวียดในกาดอฮดประปอนอันกรุปนอีเบเอระบบสาพิบรบการแต่ขัดจิตโจมกดาวนี่ตายกรรมกรนังจูบิบัดเอาไว้ตายกรรมกรนังจูบิบัดเอาไว้คละบัดสังเกตสาพิบรบไร ประปอนอันกรุปนอีบีเอเมนูบาทสมโลนี้รงจำนับสเดริกาในปุษดาในขนมกรรมวิธีพิซซ่าบอยเยิ้งเนเปิลบันเทกเจนนี่มาโลนี้จิตมือไตรสลาวโทโครงบางซาวนาการจำนวนจุ่มแร่เลือบันดังตัวสมัยจุ่มแร่เจ้าในเตวิธีเซอร์มังเกิลบันไทม์ในสำนวนเรื่องอัตตาบุคลิกอาซิสไรในไงตีมอบให้เมกะราชนำปีปอนมอบให้ขมังนี่ในการก่อหาดบอสลาวโทดาอาซิสไรตัวบ้านในไงตีปีธนูบังหันท้าสมาชิกกรมประชาจำนวนจุ่มแร่รูมิ่นลูกพลองสำนัง เจียปทิ้นลูกเอ็นวันวิบอลหนึ่งในสไลกรมดันนี้จิจกรรมปรักษาลูกอินวันวิบอลหนึ่งในสไลกรมดันนี้จิจกรรมปรักษาลูกอินวันวิบอลหนึ่งในสไลกรมดันนี้จิจกรรมปรักษาลูกอินวันวิบอลหนึ่งในสไลกรมดันนี้จิจกรรมปรักษาลูกอินวันวิบอลหนึ่งในสไลกรมดันนี้จิจกรรมปรักษาลูกอินวันวิบอลหนึ่งในสไลกรมดันนี้จิจกรรมปรักษาลูกอินวันวิบอลหนึ่งในสไลกรมดันนี้จิจกรรมปรักษาลูกอินวันวิบอลหนึ่งในสไลกรมดันนี้จิจกรรมปรักษาลูกอินวันวิบอลหนึ่งในสไลกรมดันนี้จิจกรร
ជាព្រះអញ្ញាណនៃមហាអាយកាអមឆ្លាក់អធោក្រុមប្រសាទចំនួនចម្រាស់នឹងបាសាវនាការចំនួនចម្រាស់ធ្វើចារកម្មដល់ចៅក្រមតឡាការក្រុមហ៊ុនពេញបានសម្រេចឲ្យស៊ើបអង្កេតបន្ថែមហើយដល់អតីតនាយកព័ត៌មានអសិរីបានប្រឹងតោះចំពោះសក្តីសម្រេចនេះ ตุลาการกรมของปัญญาบัญชาประกาศอัตตาในยกปรมีอสิจไรลงอุ่นเช่นหนึ่งลงยิงสุดเทินปีบัตรปดอลปีบัตรปดอลไอรัตบอร์เตในปรมินเจียดอโนมัยออนไตรกาปดอลกากาปีจิตหนึ่งบัตรผลัดวิดีโออาพีตุลาการบันคมครูในแต่งปีจิ้งประมุขขายเติมอ่านอนุญาตอนุกรายคมบันดาหัสซันปันไตในตาเดซาวัตถจำยกหนึ่งลิขิตคลองได้ในระบบในแต่งปีดอกดาลตุลาการบันจำนวนจุ่มเรียงเรื่องใดในปีดองหายก่อกรงประกาศซากรอมปีดองได ปัญไตบาจิจัดระเบียบอ้อยเสื้อมังเกิดเรื่องใดนี่มันแทนเทียดตะวิงองค์การคลอมเมืองอันตรายเชียดชุมนายวัชเป็นเคยทาตั้งปีดาวมอกตลาการขึ้นพอตั้งเป็ดประกอบนามวยดาวบางหางท้าอัตตาในยกปรมีนอสิจไรแต่งปีรูปบ้านประพฤติบัตรละเมอโดยบ้านประพฤติบัตรละเมอจารกรรมหลายลูกท้าการบรรทออสมนอมเรื่องนี้มีในท่าสมานองค์การทวีตุกบ่มในเรือเนี่ยซาปรมีนในขนมปฏิกรรมเมื่อกี้เนื่องจากการดัดตระกรรมเลยวิจิตรอสิจไรดาว ดาริกาปอร์เมียนไอคริอัมเปียไว้ดักปงแต่การล้างในขนมปฏิกรรมเมื่อกี้ครอมการดังน้อมระบบโลนิยุรอมันไรฮอนไซน์ลูกมันต่อทากาเหมือนพร้อมมาจับเรื่องกระไดดอมเมียนและคณะจอนทรีประปอนยึดถอนนี่ทวีไอบังกราบเลดาทวีกาบังกราบเลสไรเพียประปอนสับสายประพฤติดาวระบบโลนไซน์นึ่งมันต่ออัดชัดในขนมมันจีในกล่องบอลพนักสถิมนุยังถนถงโอดาวมันไรสับเพียประรบไรพิจารณาในเปิลสำหรับจัดดอกประปอนอันกรุปุ่นอีบีเอจังปีกัมพูชีนู บ้านโลนิ่งจิตติมิตรไรแต่ตนกรมอยู่วิจุนเพื่อยกเนียกาปีไปเชื่อบัญมดองกรมอยู่วิจุนจีกองดำใบกาปีไปประกาศบานตะดอโกได้ขนมคมประเมศรองตะใบเหมือนใจไข่ประวิหายในท้ายที่ปีธนูนี่กับบรรทายกาจีกองจังไกรนี่อาญาโทขาดประวิหายบานเจ้าตะซูน้อมผูกกอดสกรรมจุนปริธานึงจินเนจูรวมริบจำยุติเนียกาจีกองดำใบ ดำใบกาเปียไพรแปรหกาลูกสันมาลาปราสิจไรท้าอัญญาโทบันดากำลังตามคลอเมลหนึ่งทอดรูปกรมอยู่จนตามดองเพลย์ปีตีรงคาดประวิเฮตดอลคมประเมลูกท้าเปลเตดอลคมประเมอัญญาโทเปียป้อนมันเจ้าตะซูนรอกเหล็กคัดอนุญาตให้ปวดโลกกับบ้านปัญญลอมปีโกบ่มน้องหนึ่งสกามาเพียบนี่กลายมองอภิบาลคาดประวิเฮสไดตี ก็บ้านอากรมโยบิชนสัตเซลิกัดตัวใดนำไปสนับสนุนจลบาดไปประกาศอาญาโทกับบ้านอาณาญาเพลียมเพลียมรุ่ยก็บ้านซ่อนอาญาบรรจุกำลังมาช่วยระบาดไปประกาศแถมเตียดบัตรเส้นเสียกรมโยบิชนตรีกาจงตังบิจูมแกงอีสังกุมเอาบรรดาจูปเตชมวยอาญาโทหอยกีมันหามควัดเยอะก็น่ากี่คนละถอดดูติดตัวหอยกีหาอุจิจุยสมรู้ยืนใช่บ่าโหดรอธนาเอายืนจะเซลิกัดไปต่อใด ดัมเบิลตัวบางการเงียบมารอดน้องต่อมีนิคัทไฮคือดังใจมันเอายืนเทสกามเพียบเรื่องอะไรก็ช่างยืนปิดตัดเพียบตู้แต่กบไหลจังในเครื่องนิคัทนั้นจริงหมดเซธาสนาสมโจรูมระบาดได้ยินเราสัตว์ไปทางกาจมูกสักกุ้งนั่งอยู่เช่นอะไรไอ้เกิดจริงมันมีดาสมปิดตีดาวยืนเต้เป็นไอ้เกิดมาจุดยืนนกกุ้งใหญ่ฟรูนใหญ่ลุงลมจมูกยืนเกี่ยวกุ้งเกี่ยวกับจุดดาวยืนโจรูมกาปีไปอย่างนี้ บาดกรมโยวิชนชกสำระในสากลมจนเจ็ดดามเพียติกลุยคมประเมในยกไงตีปีธนูหายหายประลังปวดก้อนหนังจอระบาดไปประหกาเชื่อมือประเกียร์สากลมหนึ่งหมดไรอ่อนเช่นแหละกรมโยวิชนกระทาจนละเมอกับเชื้อขนมไปประหกาตมน้องเจ็บบานป้าสกามเพียบหนึ่งแหละโคลนหายมันต้องปิดดังลือดำหนังนี่ก็บรรทายกรมโยวิชนโยธาอย่างหายนะปวดก้อนไอประมดพอตังสไลปีบัลละเมอไปเชื้อขังดานจมรสัตว์ไปประหกาดำใบดาจุนกระทรวงปาริธานดาวเชื้อสถาบันสมัย ในเลือกได้ในไพรประหกาเมียนตมโฮมปรมบุญเมินหิตาสัตว์ในจันทร์ล็อกปรมประตูสลักถนนใบคือสลักตะใบเหมือนเจยสลักจอมซานสลักใช้ระบบขาดประวิเฮียตัวเจียงนาสกรรมจนปาริธานเราเคยทาไพรไพรอาเพรียมวยในกำปงแต่รองกาบ่มเพลิมพลายอัดฉกโฉได้สกรรมมาเพียบกับเชื้อเพื่ออาชีพกรรมหนึ่งการถึงเรียนได้ยกทวีจักรมาสุดได้ขอฉบับ บาลูนิจติมิตรเอเลนี่ยังบานจอบโทรศัพท์เตอร์ดำนางอยู่จนมือรูปได้ละเพื่อหยุดเนียกาจีกองปีจีกองเตอร์ดอลคายประวิเฮปิเซตดำไปจอระบาดไปประกาศในทางไอซ์ไอในเฮลเลยยังบานจอบโลกสั้นมาลาให้บานจุดสุดโลกสั้นมาลาบาด
ป้าแม่จะมีผู้บ้องบาดมาลาเลือดทาแผ่นกาสายนี่หนึ่งจับดามจ่อเตอระบาดไปประกาศแต่มาดองหายเคยไม่ไม่เนี่ยก็ลือดำนังทาสมาร์ตเก็ตก่อนสหการโจรมได้บัตรสัญชีกรมอยู่จนกลายกาหมดตัวไปในตาสมาร์ตเพียบนาคลาหนึ่งเตยโจรมจ่อระบาดในบาดกลายไปอยู่จนประมวยเนี่ยนะว่า ต่อปียืมมาบิเชคเนียจมูกนั่งโลกอภิบาลขาดไปตีไอเมนประเทศดีปะทานอยู่แดนจมรกให้นางมันเตยเปียปอนนั่งคือยืมมาไอกระพริบขณีธาสายยืมนั่งจอกจูรุ่มละบาดไปแทนกาได้มีการจูรุ่มปีสหกรมประมาณจีประมวยโกยนให้ชาวนั่งมีนไปแข่งคมบ่มไม่ให้สหกรมแข่งบรรลุไตร ก็โดยเฉพาะเมียนอยู่จนประมาณเชียร์ใบเนี่ยแทนเกียรติบาร์กอดตัวตัวจริงหนึ่งนาทีคงเป็นอยู่นี้มาโจรมจะมวยนังกาละบาดมาเยอะได้นังจับดามล้างในมองผมใบกักใส่นี่บาดบาดให้กาดจ่อละบาดในหนึ่งมันจับเวงเนปเปิลนะให้เอาไว้ดาดาสำคัญนั่นคือทากาดจ่อละบาดของโกมน้องดำใบกาเปียเปรย์ประกาศกำมันตายกาจ่อละบาดนี่คาบัสันจินเนี่ยประเพณนั่นคือดังเรื่องออทหายในเปิลกรมอยู่จนดักดอลนังตาอย่างไม่จะไม่บัสันจินเกิดดังหายเอาเคยไอ้นู่นบ่ามาเยื่อเชื้อแต่บานเกิด
ដែលគោលជឿដែលនៅសល់បន្តពីអារួចនោះគឺយើងនៅតែអាចប្រមូលនៅតែអាចថតដើម្បីបង្ហាញជូនសាធារណជនថាប្រៃនេះវាយ៉ាងម៉េចហើយយើងនៅតែអាចបង្ហោះដ្រូនដើម្បីប្រៀបនៅប្រៃដែលត្រូវបានគេឆ្ការសម្អាតបាទ បាទមកឡាបន្ទាប់ពីរបាយការណ៍ទៅស្ថាប័នណាខ្លះបាទសូមអ្នកខ្លីបាទបាទបន្ទាប់ពីយើងធ្វើការរបាយការណ៍ចប់ហើយយើងនឹងមានជាញាតិមួយដែលនៅក្នុងហ្នឹងយើងនឹងធ្វើការចងក្រងផុសតាងដែលយើងមានចាប់តាំងពីខែមិថុនាហើយយើងដាក់ទៅឲ្យខាងក្រសួងបរិស្ថាន ហើយក៏មានជាការផ្សព្វផ្សាយទៅដល់សាធារណជនក្នុងក្រុមហ៊ុនកំពុងដែរបាទបាទអរគុណច្រើនម្លាហើយយើងនឹងតាមដានបន្តទៀតអំពីសកម្មភាពចោះល្បាតនេះហើយសូមឲ្យក្រុមយុវជនចោះល្បាតនេះដកប្រកបដោយជោគជ័យហើយសុខភាពបាទសូមអរគុណច្រើនបាទសូមជម្រាបលាបាទបាទអរគុណច្រើនបងបាទ បាទលោកនាយកទីមេត្រីឥឡូវនេះគឺនៅខេត្តសៀមរាបសាធារណជនអាជ្ញាធរកំពុងតែនាំគ្នាជួយសង្គ្រោះមនុស្សជាប់នៅក្នុងគំនរសំណងសាលាឆាន់កំពង់សាងសង់នៃវត្តប្រាសាទគោកចកក្នុងក្រុងសៀមរាបដែលបាក់រលំនៅរសៀលថ្ងៃទី2ធ្នូឆ្នាំ2019 បណ្ដាញព័ត៌មានក្នុងស្រុកនិង Facebook បានផ្សព្វផ្សាយនៅប្រលប់ថ្ងៃដដែលនេះថាយ៉ាងហោចណាស់មានមនុស្ស3នាក់បានស្លាប់និង3នាក់ផ្សេងទៀតត្រូវជួយសង្គ្រោះ ហេតុការណ៍នេះគឺបាក់ប្លង់សេនិងសាលាឆាន់នៅកំពង់សាងសង់នៅវត្តប្រាសាទគោកចកសង្កាត់គោកចកស្ថិតនៅក្នុងម្ដុំផ្សារដើមក្រឡាញ់តាមផ្លូវទៅប្រាសាទអង្គរវត្តចម្ងាយប្រមាណជា2គីឡូម៉ែត្រពីចំណុចកណ្ដាលនៃក្រុងសៀមរាបខេត្តសៀមរាបនៅពេលនេះនៅមិនទាន់មានប្រភពណាមួយបញ្ជាក់ឲ្យដឹងពីមូលហេតុដែលបណ្ដាលឲ្យបាក់រលំអគារនេះនៅឡើយទេមនុស្សប្រមាណជា20នាក់ត្រូវបានគេសង្ស័យថាបានជាប់នៅក្នុងអគារបាក់បែកនេះក
ដែលខុសច្បាប់សមីបានលើកទឹកចិត្តសហការជាមួយគណៈកម្មាធិការជាតិគ្រប់គ្រងគ្រោះមហន្តរាយនិងអាជ្ញាធរមានសមត្ថកិច្ចកំពុងតាមបន្តជួយសង្គ្រោះអ្នកជាប់នៅក្នុងគំនរដួលរលំនេះ បានលោកនាយកទីមេត្រីលោកនាយកបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអសីរីដែលរៀបរៀងដោយខ្ញុំម៉ាទីនសាក្រិយាប្រធានាទីក្រុងវ៉ាស៊ីនតោនសូមលោកនាយករងចាំស្ដាប់ស្ដីការផ្សេងទៀតនៅក្នុងការផ្សាយរបស់យើងនាពេលបន្តិចនេះ បានលោកនាយកទីមេត្រីនៅក្នុងការផ្សាយជាបន្តទីនេះយើងខ្ញុំមានសេចក្តីរាយការណ៍ស្ដីអំពីកម្មកររោងចក្រថាពួកគាត់ខ្វះការងារធ្វើនៅពេលអឺរ៉ុបដាច់ប្រព័ន្ធអនុគ្រោះពន្ធ EBA សូមលោកនាយកស្ដាប់ការផ្សាយរបស់យើងខ្ញុំដែលមានជាបន្តដូចតទៅ Đây
ាយការណ៍ពីស្ដាបានលោកនាងជាទីមេត្រីក្រុមកម្មការកាត់ដេរព្រួយបារម្ភកាន់តែខ្លាំងអំពីជោគវាសនារបស់ពួកគាត់ដោយសារតែអសន្តិវិធនៃការដកប្រព័ន្ធអនុគ្រោះពន្ធ EVA របស់សហភាពអឺរ៉ុបកាន់តែខិតជិតចូលមកដល់ក្រុមកម្មការបញ្ជាក់ថាបើសិនជាសហភាពអឺរ៉ុបផ្ដាច់ប្រព័ន្ធអនុគ្រោះពន្ធមែននោះពួកគាត់នឹងបាត់បង់ការងារធ្វើហើយសេដ្ឋកិច្ចគ្រួសារនឹងធ្លាក់ចុះដុនដាបទៅតាមនោះដែរបាទលោកសេបណ្ឌិតរាយការណ៍ព័ត៌មាននេះពេលវេលាមិនទាន់បានមកដល់ផងកម្មការកាត់ដេរមួយចំនួនអះអាងថាពួកគាត់បានរងផលប៉ះពាល់ពីវិបត្តិ EBA នេះជាបណ្ដារួចទៅហើយដូចជាខ្វះការងារធ្វើគ្មានការងារថែមម៉ោងនិងងាយរងការបញ្ឈប់ពីថៅកែរោងចក្រជាដើមកម្មកររោងចក្រកាត់ដេរមួយកន្លែងនៅរាជធានីភ្នំពេញកញ្ញាខុនស្រីពៅឲ្យអាស៊ីសេរីដឹងថារោងចក្ររបស់នាងផ្គត់ផ្គង់ផលិតផលឲ្យក្រុមហ៊ុនសម្លៀកបំពាក់ម៉ាក Zara និង Mango កញ្ញាថាពីដើមឡើយរោងចក្ររបស់នាងមានកម្មករធ្វើការងារជាង 2,000 នាក់ក៏ប៉ុន្តែតាំងពីមានបញ្ហា EBA មករោងចក្របានបញ្ឈប់កម្មករជាបន្តបន្ទាប់នៅសល់តែជាង 1,000 នាក់ប៉ុណ្ណោះនាងបញ្ជាក់ទៀតថាកាលពីមុនក្រុមកម្មករមានការងារធ្វើឥតដាច់និងមានថែមម៉ោងពេលល្ងាចព្រមទាំងថ្ងៃចុងសប្តាហ៍និងថ្ងៃបុណ្យផងដែរដែលអាចឲ្យពួកគាត់រកចំណូលបានប្រមាណ270ដុល្លារក្នុងមួយខែក៏ប៉ុន្តែរយៈពេល3ខែមកនេះកញ្ញាថាកម្មករមិនសូវជាមានការងារធ្វើទេហើយរោងចក្រក៏មិនបានថែមម៉ោងពេលល្ងាចនិងពេលថ្ងៃឈប់សម្រាកឬថ្ងៃបុណ្យទៀតនោះដែរធ្វើឲ្យពួកគាត់ទទួលបានប្រាក់ចំណូលតែប្រមាណ210ដុល្លារប៉ុណ្ណោះក្នុងមួយខែកញ្ញាអះអាងថានៅពេលប្រាក់កម្រៃប្រចាំខែថយចុះច្រើនបែបនេះក្រុមកម្មករបាននាំគ្នារឹតត្បិតការចំណាយជាពិសេសលើថ្លៃហូបចុកអាហារដោយពីមុនពួកគាត់ធ្លាប់ហូបបាយជាមួយនឹងសម្លរពេលនេះពួកគាត់បង្ខំចិត្តហូបបាយជាមួយនឹងពងទាឆៃពៅសៀងលៀហាលនិងជ្រក់ស្ពៃវិញជាដើមដើម្បីសន្សំថវិកាទុកផ្ញើទៅគ្រួសារនៅឯស្រុកកំណើតការចាយវាត្រូវតបស្ពាបជាមុនដោយសារតែខែទីបហើយអត់បានថែមម៉ោងដូចព្រោះដងតែខែដែលយកមកផ្គត់ផ្គង់ការរស់នៅក្នុងជីវភាពចឹងក៏ត្រូវការកាត់បន្ថយចំណាយមួយទៀតស្ថានភាពធ្វើការបច្ចុប្បន្ននៅកន្លែងរបស់គាត់ហ្នឹងអត់ថិតថេរត្រូវបានគេបដូរទៅបដូរមកអញ្ចឹងណាកម្មកររោងចក្រមួយរូបទៀតនៅខេត្តកណ្ដាលលោកស្រីដោកសវណ្ណថ្លែងថាចាប់ពីខែកញ្ញាមករោងចក្ររបស់លោកស្រីមិនសូវមានអីវ៉ាន់ឲ្យកម្មករធ្វើនោះទេហើយការថែមម៉ោងទៀតសោតក៏មានកាន់តែតិចខុសពីលើកមុនដែលរោងចក្រមានការងារឲ្យកម្មករធ្វើជាប្រចាំហើយមានការងារថែមម៉ោងរាល់ថ្ងៃលោកស្រីបញ្ជាក់ថាកាលពីមុនកម្មករខ្លះអាចរកប្រាក់ចំណូលបាន500ដុល្លារក្នុងមួយខែក៏ប៉ុន្តែពេលនេះរកបានតែជាង200ដុល្លារឬច្រើនបំផុតត្រឹម300ដុល្លារប៉ុណ្ណោះលោកស្រីបារម្ភថាចាប់ពីខែក្រោយទៅរោងចក្រអាចនឹងខ្វះការងារឲ្យកម្មករធ្វើព្រោះក្រុមហ៊ុនបញ្ជាទិញមួយចំនួនដូចជាលីវ៉ៃនិងអូឡាស់ជាដើមបានកាត់បន្ថយបរិមាណបញ្ជាទិញពីរោងចក្ររបស់លោកស្រីហើយ3ខែមុនយើងមើលឃើញមានថាការខែម៉ោងថ្ងៃបុណ្យឬខែម៉ោង6នេះវាជាប់ជានិច្ចថ្ងៃបុណ្យក៏យើងធ្វើការដែរហើយឥឡូវគឺថ្ងៃបុណ្យគឺអត់មានធ្វើតែម្ដងហើយខែម៉ោង6គឺមានចោះតាមក្រុមខ្លះមានធ្វើបង្ហើយដល់ខ្លះអត់តែហើយជាប្រមាណមួយខែតរមកទៀតហើយជាអត់មានការថែម៉ោងទាំងអស់ព្រោះយើងមិនអាចដឹងបានហើយជាអត់មានច្រើនជាងហ៊ឺក៏អាចមានកន្លែងខ្លះជួការងារតែម្ដងអ្នកស្រីដោកសវណ្ណបញ្ជាក់ថាកាលពីមុនរោងចក្ររបស់លោកស្រីមានកម្មករ3700នាក់ក៏ប៉ុន្តែពេលនេះបានថយមកនៅត្រឹម3500នាក់ហើយបើសហភាពអឺរ៉ុបជួការអនុគ្រោះពន្ធមែននោះរោងចក្រប្រកាសជាកាត់បន្ថយកម្មករកាន់តែច្រើនថែមទៀតលោកស្រីបញ្ជាក់ថាក្រុមកម្មករព្រួយបារម្ភកាន់តែខ្លាំងខ្លាចបាត់បង់ការងារធ្វើពីព្រោះពេលវេលានៃការសម្រេចចិត្តចុងក្រោយរបស់សហភាពអឺរ៉ុបរឿងដកប្រព័ន្ធអនុគ្រោះពន្ធ EBA កាន់តែខោចណាស់ទៅហើយទោះយ៉ាងណាអ្នកនាំពាក្យរបស់ក្រុងភ្នំពេញលោកផៃស៊ីផានប្រាប់កម្មករកុំឲ្យបារម្ភច្រើនពេកចំពោះរឿង EBA នេះព្រោះលោកថារដ្ឋាភិបាលចេះដោះស្រាយបញ្ហានេះហើយជាពិសេសលោកថារដ្ឋាភិបាលកំពុងតែជជែកគ្នាជាមួយនឹងសហភាពអឺរ៉ុបជុំវិញរឿងការអនុគ្រោះពន្ធនេះសូមបារម្ភច្រើនជាងរដ្ឋាភិបាលពីព្រោះរដ្ឋាភិបាលនេះអ្នកទូខុសត្រូវជាមួយនឹងចាំកកតែដូចជាពីនេះឆ្កល់ដែរតើពីព្រោះការបញ្យលគ្នាទៅវិញទៅមកធ្វើនៅក្នុងកិច្ចអេលក្ខណ្ឌ
ในคลิปที่จะได้ดูเรื่องการไปชี้นั้นครับในรอบในโครงการประโยชน์เพื่อจะเป็นตัวเมานั้นคือที่มีแผนการจัดการเพียบหากมีมันเปลี่ยนไปเรื่อยได้แต่ที่ใช่โดยฉะนั้นคือการไปชี้บ้านปัญหาที่เฉพาะจะอัปความปัญหากรรมกรรวงจักรกัดเดกัญญาคนใส่ปืนปฏิกรรมทามันอ้อยปลุยบารอมอย่างไม่หนังกาบาอีเบเอจิตนั่งบ้านระบอนเลียนเดาหนุ่มเนียงบนตอทาสมได้ระบอนเนี่ยนองปีรอดทาพิบาลนี้บองฮานทากวดเหมือนดังตอแต่ซ้ออมปีศกตุกระบอกกรรมกอเฮยจิการในเย่ออยรู้ใจปีมอนสำหรับกวดกรูซากวดอดคลักคาดอดได้จุดเตะปัญหาอดเฮาอดจบกดมีการเงินเถื่อเป็นนายประคากดชรากรูซากดรูนศกสรวกดเจอแถบกระทาเอ้ยบอกมาเอ้ยปนใต้สำหรับกรุซาเขยิมได้รองไงรองจำประคายเขยิมเชียงปีโรยโยตะเฮาเนี่ยมาอดปีโรยนังเตาตาปุกเขยิมบานเอ้ยบาเขยิมมันบาทำตีเรื่องนังสหภาพยุโรปบานบรรจุระบายกาปะทอมเตอร์ระบบกรองพรมเป็นกาปิดหายตีดับปีวิจิกากำลองตื้อหายตกปีสามสิบไงเอาระบบนิชัยต่อวิ่งสหภาพยุโรปบานเราเคยถ่าระบบกรองพรมเป็นมันบานกายลำอสถานระเพียบอักระแตงหลายเอาประสาลังวิ่งตามใบบรรทออตัวตัวบางกาอนุกรุปุ่นอีเบลอยพตุยเตวิงระบบนี้แทนแต่บานเพื่อเอาสถานแบบเทวสถิมนุการแต่อักระจึงมุนแทนติดกระตำไทยจริงมาเผยบุญวิจิการระบบโลหิตแสนเมียนเปลือดดับประไวไทยติดตามใบกายปลายสถานกาเฮยชลายตอบตึกการสหภาพระวิงมุนหนึ่งสหภาพอรบสำหรับจิตจิตจงกล้อยถาเตร์โดหรือเรซาตุกอีเบลนี้ในคายกุมเพะชามปีปอนมาเผยขมุกตัวอย่างน้ำมีดักนอระบบกรองปรุงเป็นโลหิตแสนบานอาหางดอกได้ชีดดอกได้ถาลูกมันคลาดขนงกาบองปุ่นนอมเจงตุ่มนิ้งเตตีปซาอรบลอยพรุ่งระบบระบบลูกบานเตรียมครูนรู้ใจตังปีคายมีเนียกับลอมบอกมาเลยลูกไทยเจธานั่งมันทื่ออ้อยระบบระบบลูกเลียนอัดด่านุลอยหอยระบบระบบลูกนอกจากมีลัตพิบบางประคายจูนมุนเตริชกาดอกได้บนไตรริชกาเยอะกาไปบนระบาดนะประคายติดเฮยแต่อ่อนเงินลุยบางทีอะไรเดาปีอาทิตย์บางแผลแห้งหรอแต่ซายังเวียนใส่พระไอเวียนกลางกระเจ้าติดเตี้ยเลียนดาดนะเฮยแต่ติดกัดทีบีเอใส่เลียนดาดจำแต่เลียนดาดปวดไออ่อนเงินโยปีทีบีเอมาเต้อ่อนเงินโยปีไอนอมเจงนอมโจลเรื่องสำลีบุกแปะใส่ใส่ยังเต้อ่อนเต้จมดอลปูนโกยระบาดเยอะกรมกรรมกรรงจะสนาสมอ้อยลูในยุโรปมันใจหุ่นแสนปิจารณาบานฉบับล้อมุนหนึ่งบอกเปี่ยสมใดแบบนี้โปรกรรมกรรงจะเมียนกาเงือกเฟืออาไซดอยเมียนกาอ่านกรุปุนอีบีเอในไอ้ปุกกอดบรรโตถาลูหุ่นแสนกูตายเกิดปีประโยชน์กรรมกรพองปีปลูกปีสายกัดเดจีประพบจำนวนสำคัญจริงกี้สำหรับเศรษฐกิจเฮาทากาบัดบองอีบีเอหนึ่งปะปอดอปูรถขมายรบเรียนเนี่ยกฎกติกามันตรีกามันบัดปุ๊บอันนั้นสำเนียบกวาดให้ตายสำเนียบปะเกียบรถเกี่ยนไอ้กู้ปู่ไอ้มันตรีกามันนู้นก็เป็นโกนทวยกิจกรรมก็หงจะได้เหมือนซื้อตามตรีกาเราบุกนั่นเองฉันกระฉมน้องก็ทอยต้องให้มันชื่อทารถไอ้กุ๊บโรงบาลตรงสระบุรีกฎเมียนลอยสำรับจำรถทางบาสำรับจำกองกำลังปุ๊บจริงที่แต่เนี่ยรองงานอีกไปกลางจริงกวาดอันฉันกฎมันจะคลายคอไอ้กฎคลายคอแล้วเรื่องจมูกคางกองกำลังหรือตอนตรีกามันก็ต่อระมังคลายคอไปการมากอขนมปอนกระไรปอนกระติกอการมากอยเพราะหนึ่งกฎเมียนประชาสำหรับแต่การเปลี่ยนตรีเดจิกายเมียนแผลคลายบาดเอาจบปุ๊บเข้มจิกามากอดบาดอัดกลางอีทเฟอร์องจักบัดตาปุ๊บเข้มบานไอตาสำนักเมียนไว้ที่นี้ดอกปุ๊บเข้มคลาสมัยสำนักโยชน์ตุกดาสำหรับปุ๊กเขียมจิกรรมก็กระกู้กระไรนั่งไอเมนเตลปุ๊กกรรมก็นาตุแตงปฏิกรรมเกียร์ชนะเกียร์จัดสมเนี่ยกลายเป็นกรมกรรมก็สมาคมทางกายโรงจะก็ทรอบบานบ่อฮานก็ได้บารอมเจียคลั่งจุ่มวิงกาบัดบ้องฐานะอนุกรุปุนอีบีเอในได้สมาคมทางกายโรงจะบังเจธาการอนุกรุปุนอีบีเอบานจุยอ้อยปูรถขมายรบเลียนเนี่ยบานรู้จะพอดปีเพียบไกรกรอหนึ่งรวมจำนายอย่างสำคัญดอกาอาภิวัตเศรษฐกิจหนึ่งสังกุมกัมพูชีสมาคมทกายรงจะบานประเมียนทากาดอโฮดประปอนอนุกรุปุ่น EBA หนึ่งทั่วไอบัดบองกางีตรงตรีทมขนงวิสัยกัดเดได้หนึ่งปะปอดอกกรรมกอประมาณ75,000เนี่ยหนึ่งกรุซาระบบปุกวัดประมาณไม่ลีเนติดปลอดเทียนสหภาพสหจิตกัมพูชีลูกรงชนสนายางตัวตู้เอาระบบกรองพรมปิงบอมเป็นตามและคันระบบสหภาพยุโรปตามใบตัวบานการอนุกรุปุน EBA บนโตติดปลุกโลกโยธารถทาพิบาลขมิ้นสมัติเพียบบังการการงี้รบแซนก่อนไล่สำหรับกรรมกอได้อดการงี้ทุกปีวิสัยกัดเดนุลอย
เวลาในโรงจักรดอกเจ้งกรรมกรหนึ่งขมิ้นการเงินเถื่อให้บ่ขมิ้นการเงินเถื่อก่อนหนึ่งประชอมหมกแต่หนึ่งปัญหาตันเยียกิจจารนี่ได้เชี่ยปัญหาเจ้งรัฐบาลเตรียมสำรองสำรวจขนมกุลบ่มนองไทยรักษา EBN บ่มันโดยชนเตะอันนั้นเวลาบัดบังเชี่ยสถาปอให้ยืนเงินมันอาจจะรอกับวิธีนาดับใบบังการการเงินเตรียมเตรียมเอากรรมกรเถื่อกรุบกรอนอนุเตะมา กัมพูชาเจียประเทศตัวบานพอประยาวจานเชียงกีลมดับตีปีปีการอนุกรุปุน EBA ได้เมียนจำนวนสมาดังดับประมัยเพริ้ยในตุ่มนั้นกรุปประเภทได้น้อมแต่การตีปซาอรบกล่าวกรรมวิธีตุ่มนั้นกรุปมุกเลือกแรงตายสเปียบทขนงชนามปีปอนดับประมัยสหภาพยุโรปน้อมโจตุ่มนั้นปีกัมพูชีเกิดจิตตะประประมาณปรามปอนใบโรยเลียนเอโรหรือสมาดังปรามปอนประใบโรยเลียนดอลลาร์อเมริกได้ตุ่มนั้นสตือแต่แตงอ้อ รู้จักตับประกิจบองปุ้นดาวซาแตกกรรมวิธี EBA พอรัตพรวิทยาพรหนึ่งสำเร็จบ่งเปรียเมียนจำนวนประหารเจ็ดสปรามเพริ้ยในตุ่มนิ้งดาวสหภาพยุโรปนอมโจลปีกัมพูชีสหภาพยุโรปบานบัญชีรุ่ยหอยทาเอรบนั่งมันพลัดโดยจมโหหรือ EBA นี่เลยหอยบาระบอกกรงพรมปุ่นจองบานการอนุกรุปุ่นมาต่อเตียนุระบอบนี่เตอร์แต่สตาสถิตมนุษย์นั่งประชีพทวตายหลังวิ่งหอยบานเจดายขาด ขยมบาดเสกบอลดัดอาซีสไรปีรอดเทนีวาชิงตันบาดโลนิงกิติมไรเชียร์มันตอนนี้ชมาตินสักระยะสมจุนปนไม่จับ ในบทการบ่งเรียนพร้อมเป็นในไทยที่ปีธนูในบางแห่งท้าจากกรมสืบสู่สารนบ่งเรียนพร้อมเป็นหลักการที่บ้านสำรักเป็นจุนสำนวนเรื่องเจ้าประกันหลักการตักท้าพิบัติสันติเพียบหรือใดๆคณิตจะมีบทเตะเตยจำนวนจำแรงปัจจัยมันตอนกับนักการปาริชัยอะไรตีเมธวีการเปียกใดหลักการตักท้าคือหลักการเจนบ้านมีเจ้าพระอาศัยในบรรยากาศในบันทึกท้ากรมเมธวีเติมท่าตัวบ้านดำนั่งในใดคือมันตอนดังท่าเต้าไทยน้าดาวตลาดกาโยกหลักการตักท้าเตยจำนวนจำแรงอะไรตี สาธารณชนอนุญาโทกงปงแต่น้อมคณิตช่วยสังครุมนุชอบขนมกลมโนสำนองสลายชั้นกับปงสางซ่องในวัดประสาทกุกเจาะขนมกรองเสียมเรียบดาวบ้าดลล้มนรสเซียลไทยติดปิดนุชนำปีปอนด์รับประมุ่นในบรรดาปอร์มีของสลักหนึ่งเฟซบุ๊กบานสับสายในประลบไทยดาวนี้ท้ายังหายหน้ามนุษย์ใบเนี้ยบานสลับ นึ่งดอกใบเนี่ยเสียงเทียดรองระบบไอทางอาญาโทนึ่งปลอดกำปองได้สวัสดิ์มนุษย์ดาเกดังทาหายเจียมอภัยเนี่ยเทียดดาเกดังสายทากับปองได้จอบในขนมอักเกียบะระลมนี้ บ้านโลนิเนียงจิตติมิตรัยกาบซาเรียเป็นมวยเมาในวิทยุอาซิไรกีปิสาขมาในเป็นในจับตายปัญหาอย่างขยมโสมจุนโปดโลนิเนียงพร้อมแต่งกรมครูซาแต่งอ้อหายจูประกอบตายนังสกเลยซอกจำรานหงรุ่งเรื่องกับใบคลิ้งทิศลายขยมบัตินสากรยานังกรมการเงินในวิทยุอาซิไรแต่งอ้อโสมอคุณโสมจุมเรียบเรียรีเทรย์สู้สดัย วิทยุอาซีสไรสายตามระลอกเทือกกาคลายหรือชวดเวฟตามกำรัดนังกำปูดโดยต่อตนิเปรียบจับปีมองปรามกันละดอมมองประมวยกันละตามระยะระลอกเทือกกาคลายประมวลป้อนใบร้อยเก้าสิบกิโลเฮิรตซ์สมานนังกำปูดสามสิบปีใหม่หนึ่งมวยเหมินมวยป้อนประมาณใบร้อยห้าสิบกิโลเฮิรตซ์สมานนังกำปูดมาเพย์ประมาณเตยยบจับปีมองประมวยกันละดอมมองประมวยกันละตามระยะระลอกเทือกกาคลายประมวลป้อนใบร้อยเก้าสิบกิโลเฮิรตซ์สมานนังกำปูดสามสิบปีใหม่ หนึ่งมวยเมินปรามปอนมวยรอยห้าสิบกรัมกิโลเฮิรตซ์มานังกำปูมาภัยใหม่ลูกนันเนียงก็อาจจะดับกับสายตัวตามประปอนอินเทอร์เน็ตเราโจทย์การเคหะตุ่มปัวWWW.oifa.oigslash.myคราวปีนี้ลูกนันเนียงก็อาจอ่านหนังโฆษณาโปรเมียนวิทยุอาซีสไรเลือกตัวสับได้รบบอลลูกเน็ตตัวส่งลูกนันเนียงโจทย์การบรรดาสังคม Facebook ได้มีนาสายทาน www.facebook.com/rfa-cambodia ใน YouTube www.youtube.com/rfa-khmer-video ชมลูกนันเนียงเช็คไลค์หนึ่งเช็ค subscribe ดังใบตัวบานปอร์มินทำไมตอนหัดกาหนึ่งตัวสนาวิดีโอเซ็งเซ็งเตี้ยนบานครุปเปียเวเลีย